มาแล้วจ้ะทุกคน ไฟโตใหม่มาแล้ว เป็นไฟสายยางแบบเม็ดถี่จ้ะ มาเช็คกันเบิ่งว่าความถี่ของเขาจะได้ประมาณใดนะคะ แพ็กเกจสิเป็นประมาณนี้เลยนะคะ คล้ายๆ กับไฟสายยางรุ่นเก่าเลยจ้ะ มีรีโมทมาให้ แล้วก็มีคู่มือมาให้เหมือนเดิมจ้ะ สามารถปรับผ่านแอปมือถือได้ หรือจะปรับผ่านหัว USB แล้วก็รีโมทที่เขาให้มาค่ะ จะได้มาแบบ 10 เมตรเด้อจ้ะทุกคนจ้า ก่อนหน้านี้เฮาสั่งมาอีกแบบหนึ่ง มันจะบ่มีหัว USB ให้นะคะรุ่นนั้น แต่ตัวนี้จะมีมาให้ครบเลย เส้นไฟนี่สิน้อยกว่าแบบเก่านะคะ แล้วก็น้อยกว่าเม็ดถี่ที่เฮาใช้ก่อนหน้านี้อีกนะคะทุกคน ราคาก็บ่แรงจนเกินไปนะคะ ไฟตัวนี้จะทนกว่าพวกไฟพลุ ไฟริบบิ้นเด้อจ้ะทุกคนจ้า ถ้าเอามาเทียบกับไฟเม็ดถี่ของรุ่นก่อนที่เฮาเคยใช้ก็จะห่างกว่าตัวนั้นนิดหน่อยนะคะ ตัวก่อนหน้านั้นที่เฮาใช้มันก็จะราคาสูงกว่าเนาะ เม็ดไฟมันเลยถี่กว่า แต่ว่าก็ถี่กว่ารุ่นเก่าหลายเลยจ้ะ ที่เฮาเอาเปรียบเทียบอยู่นี่จะมีสามรุ่นเด้อจ้ะทุกคน เบิ่งความถี่ของแต่ละรุ่นนะคะ ว่ามันแตกต่างกันประมาณใดเด้อ แต่ว่าเดี๋ยวจะเอาไปลองเปิดเบิ่งนะคะ ว่าแสงในระหว่างที่เฮาใช้งานเนี่ย มันจะสว่างส่ำใด แล้วก็รุ่นใดจะถี่จะห่างกว่ากันเนาะจ้ะ โอเคจ้ะ ไปลองเปรียบเทียบกันเบิ่งว่ามันเป็นแนวใด ก็จะมีทั้งแบบริบบิ้น แบบถี่ รุ่นก่อนที่เฮาเฮ็ดลายธงชาตินะจ๊ะ แบบถี่อันที่สองนะคะ แบบถี่ที่มามื้อนี้เป็นอันที่สามเด้อจ้ะทุกคนจ้ะ ส่วนอันที่สี่ก็สิเป็นไฟสายยางแบบรุ่นเก่าค่ะ อันนี้คือเฮาถ่ายยามกลางเว็นเนาะ แสงก็จะบ่ค่อยแบบเด่นชัดปานใดค่ะ ผู้ใดมักรุ่นใดก็จั่งทักมาหาได้เด้อจ้ะทุกคน แต่ว่าความทนของไฟนี่ก็จะทนกว่าพวกริบบิ้นนะคะ สามารถตัดต่อได้คือกันจ้ะ